똥꼬털도 너무 똥꼬가 안 똥꼬털도 한번 깎아줘야지. 지금은 이제 잘 싸니까 괜찮은데 옛날에는 이렇게 되게 예민하게 보내. 아빠가 되게 예민해. 지금은 뒤를 만져도 이 주인이야 다. 다른 게 그러면 아니 근데 저 좋아하는 사람은 주인 중에서도 네 요즘에 아예 허락 안 해주더라고요. 완전 못 만지는데 근데 허락하는 사람은 있어. 조그만 개가 데리고 다니면서 개를 이렇게 할 때 주인이 개가 좀 야 지금 너 몇 분째 이러고 있는 거야? 가족 마사지. 표현이 너무 웃겨. 가죽 마사지.